నమస్కారం అండి. వెల్కమ్ టు సుధా న్యాచురల్ హీలింగ్. ఈరోజు ఒక మంచి ఒక డ్రింక్ లాగా ఎలా చేసుకొని తాగాలి. జలుబు, దగ్గు, ఫ్లమ్ ఉంది, చెస్ట్ కంజెషన్ ఉంది, నెబులైజేషన్ చేసుకుంటున్నారు, అలాంటి వాళ్ళందరూ ఈవెన్ చిన్న పిల్లలకి కూడా ఇది తాగిచ్చొచ్చండి. ఓకేనా? దీన్ని చెప్తాను ఎలా చేసుకోవాలి అని చూడండి. జలుబు స్టార్టింగ్లోనే మీరు తీసుకుంటే చాలా తొందరగా కంట్రోల్కి వస్తుంది. ఓకే, ఇది ఏ టైంలో ఉన్నా తాగండి. అలా ఏమి మార్నింగే తాగాలి అట్లా ఏమీ లేదు. మీకు జలుబు ఎప్పుడు స్టార్ట్ అవుతున్నది లేదా ఎక్కువ ఉంది అంటే రోజుకి 2 సార్లు కూడా మీరు తాగొచ్చండి. మార్నింగ్ తాగితే మరి మంచిది. ఓకేనా? హాట్ వాటర్ తీసుకోండి. ఎంత హాట్ అంటే మీరు ఎంత వేడి తాగగలరో అంత వేడి నీళ్ళు తీసుకోండి. దాంట్లో చిటికెడు పెప్పర్ పౌడరు, చిటికెడు పసుపు, చిటికెడు అల్లం పౌడరు అంటే డ్రై జింజర్ పౌడర్ అండి. ఓకే, తులసి డ్రాప్స్ అండి. తులసి డ్రాప్స్ మీకు రెడీగా దొరుకుతాయి ఆయుర్వేద షాప్లో, ఎక్కడైనా అడగండి, దొరుకుతుంది. అందులో ఆ తులసి డ్రాప్స్ని ఒక 4-5 డ్రాప్స్ దాంట్లో వేసుకోండి. ఆ తర్వాత మీరు కొంచెం లెమన్ దాంట్లో పిండుకోండి, ఒక 10 డ్రాప్స్. మీరు వాటర్ ఎంత తీసుకున్నారో అన్న దాన్ని బట్టి ఉంటుందండి. మీరు హ్యాపీగా ఒక కాఫీ కప్లో తాగినంత తాగొచ్చండి. లేదు చిన్నపిల్లలకి అంటే ఇంతే వాటర్ తీసుకొని ఇవన్నీ వేసి, వాళ్ళకి కాకపోతే చిన్నపిల్లలకి వేసేటప్పుడు హనీ యాడ్ చేయండి. వాళ్ళకి పెద్దగా ఇది తెలీదు, తాగేస్తారు. ఓకేనా? హనీ లేకుండా తాగితే చాలా మంచిది. ఒక్కవేళ లేదు అలా అవ్వట్లేదు అంటే కొంచెం హనీ వేసి తాగిపించండి. దీనివల్ల ఫ్లమ్ కూడా బయటకు వస్తుంది. దగ్గు, జలుబు ఏది ఉన్నా కూడా తగ్గుతుందండి. ఇది వేసి మిక్స్ చేసి దాన్ని ఎంత వేడిగా తాగగలిగితే అంత వేడిగా తాగండి. ఇది చాలా మంచి టిప్ అండి. ఇది నేను ఎన్నో ఏళ్ళుగా వాడుతున్న టిప్పు. చేసి చూడండి. డెఫినెట్గా కమెంట్ చేసి నాకు చెప్పండి. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.